สิเฮ็ดป่นกบ นี่ โอ้ย หอมปลาแดก น้ำต้มปลาแดก ตัว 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 มือ ปาด เอ้ย ส้มสุกเฮาก็เอา ปลาแดกลงไป สองทัพพีบ่ครับ ขี้โป่มมีน้อยใช้สอยอย่างประหยัด ต้องรอขี้โป่มมันสุกก่อนแม่นบ่ครับ แม่น อ๋อ จ้ะ โอ้ย เดือด อ้วก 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 จ้ะ ไป มากินข้าวนำกันเด้อ สวัสดีครับ ผมวัยรุ่นครับ อีสานบ้านหนองน้อยครับ เช้านี้มื้อนี้ครับ มาพร้อมกับแม่ใหญ่ตู้คือเก่าแล้วครับ ตอนเช้าๆ นี่ จ้า มื้อนี้ 6 โมงจ้ะ 6 โมงเช้า สวัสดีจ้ะ อัน 6 โมงเช้าสิเป็นหยังล่ะแม่ใหญ่ตู้ สิไปขุดขี้โป่ม โอ้ ขุดขี้โป่ม บ้าน 6 โมงเช้า ไปอยากกินอันแกงหน่อไม้ส้มใส่ขี้โป่ม โอ้ แม่ตู้มื้อนี้นอนนาจ้ะ มื้อคืนเนี่ย ฝันดีบ่แม่ตู้ คือข้าบ่ได้ฝัน ข้าแต่นอนนั่น ขึ้นไปรับเลย อันใดสิมาหาขุดขี้โป่มไว้ถ่าลูก แกงใส่หน่อไม้จ้า มาเด้อ ไป พี่น้องมาหาขุดนำกัน มันมัน มันเสียมันหมาน ไป อันสิพอได้อยู่นะ หมู่บ้านก็มาสูบน้ำใส่โอ่งใส่แอ่งไว้ก็มีตู้คำ ไปไป ก็เลยพาพี่พาน้องชมบรรยากาศตอนเช้าๆ ครับ โอ้ย หมอกแฮง หมอกแฮงครับพี่น้องเอ้ย อากาศนิ่ง ช่วงนี้ 6 โมงเช้า อากาศนิ่งก็เลยบ่ลมบ่วืดตึกมื้อคืนนี่ เพราะว่ามันหมอกแฮง แฮงคัก เป็นไห้ซ้ำว่าฝนตกก็บ่ปาน เช้านี้มื้อนี้ครับ มีตู้สิหาขุดขี้โป่ม เพื่อให้ลูกให้เต้าได้อยู่ได้กิน ให้ลูกไผเพิ่นว่าอยากกินขี้โป่มมันนะ สิไปเฮ็ดได้กินก็จั่งติดตาม สิหมานบ่หมานจั่งลุ้นกันอีกเทื่อนึงครับ พาพี่พาน้องมื้อนี้ ตอนเช้าๆ นี่ครับ วัยรุ่นสิพาพี่พาน้องเฮ็ดหลุมปลา หลุมปลาใหญ่จักหม่อง นี่ครับ ขุดหลุมไว้ ปลาซิวบ่อนแซวๆ อยู่นี่ โอ้ สิหมานบ่หมานยังลุ้นกันเด้อครับ กกตาลกกนี่แหละครับพี่น้อง ผู้อยากได้เกียก็มาเอาเด้อนี่ เกียอยู่ต้นนี้เป็นก้อนเป็นก้อนอยู่ ผู้ว่าโพดสิเป็นหมื่นโตมันอยู่เด้บุ มันมีอาหารกินพร้อมเนาะ ก็มันเทียบแล้วก็ซ้ำมันขังหนูใส่ข้าวเปียกข้าวสารนั่นล่ะ เกียกับบักสีดามันก็เข้ากันมาปานหยังแล้ว โอ้ เขางามไรก็ส่วนกันล้มพี่น้องเอ้ย โพดโพโลพางานได้บ่มีตัว เดี๋ยวข้ามไปก่อน จั่งเบิ่งกัน โอ้ เขาห้องนี่งามหลายจนว่าล้ม มันมีขี้เกียจแล้วมันเป็นปุ๋ยเป็นหยังมันก็ อันถืกน้ำถืกทามามันก็ละลายเป็นปุ๋ยเขาแล้วบักงามบักไง หมานบ่ พอได้คั่วให้ลูกให้เต้าได้กิน ได้แกงให้ลูกให้เต้ากินบ่ล่ะ ใส่คือมีแต่ถุงอันเนี้ย เอาใส่ยังไง โอ้ หลายตัวเติบอยู่ตัวนี้แม่ โอ้ ได้อยู่ตัวนี้ ฮะ สับเอเสีย ลูกชายโทรมาแล้ว เดี๋ยวโทรมา เดี๋ยว คือว่าอะไรมีตัว อยู่ได้ไปยืนรุ่น พ่อได้อยู่ได้กินกันพ่อเปียง โอ้ย เป็นได้สับ สับสิแตก เอา สับเลยอะ ใส่ขี้ข้าอัน ข้าอันขวยเลยตัวนี้ สับ ใส่ในนี่มันจังว่าเต้น เด้ มันสิเต้นได้อยู่บ่นี่ สับดังแกะเอาแกะเอาปานนี้ อ๋อ มันโต โตบ่สับมันก็ เด้ นั่น มีติ หลายเติบอยู่ หลายเติบอยู่ พอได้อยู่ได้กิน โอ้ ส่ำนี้ก็พอแกงแล้วมั้งนี่เนาะ อีกจักสี่ห้าโตกันไหม เด้ เขาโน่นนี่ก็ถือว่างามอยู่เด้ เขาใหญ่ ไปไป ไปทางพี่มีตู้ มาเด้อ คนที่โปมเด้อจ้ะ โอ้ย เอิ้นกินเจ้าตัวมีตู้ไปว่าเด้ เอิ้นคนเถาะ อย่าเอิ้นคนเถาะ ข่อยบ่สู้ดอกงี้ตู้ เจ้าคนมาสู้กินโลดไปว่าเด้ จะเปล่งน้ำแล้วเหรอติ เปล่งไว้แล้ว มันไหลปะล่ะ ไหลอยู่ เบิ่มๆ อยู่ มีอันนี้โจกดีคือเขาว่าอีหลีเด้อติ ผู้หนึ่งแฟนคลับเพิ่นว่า วัยรุ่นน่ะว่าแต่แม่ตู้ จกดี จกหูดี บัดเจ้าของคนน่ะ ปั๊บเลยเตี้ย เออ จกคือกัน โอ้ย โอ้ย ก็แสดงว่าขอบคุณเด้อครับ เบิ่ง เป็นตาถึงบ่ล่ะ เป็นตาดีแกงบ่ล่ะนี่ นี่ฟ้าว ฟ้าว เออ ไปกันไป โอ้ย มาจังซี่แหละ เว้าพื้นคน ฟ้าว ฟ้าว ไป ไป จ้ะ เอา พอดีแกง ดิ ส่ำนี้ก็สิได้แกงอยู่ดอกเนาะ แกงใส่ถ้วย ใส่น้ำบ่จ่อ พอดีลูกเต้าได้สดก็เอาเบิ่งแม่ตู้ ไป ไป เอาคู่น้อยนี่ข่อยเอามางุ้มมื้อนี้ เอาเมียนำบ่ โอ้ย เอาเมียตัว ผู้อยู่ของ บ่เมียก็ไว้นี่ก็ได้ ถ้ามายามปลา แม่นบ่ แต่ว่าเอาลงไปโลดไปมันยังไง ยามขึ้นมายามมันยามไง ได้ ยามนั้นจังบ่ได้ถือคู่มา ไป ไปเฮากับ สามทหารเสือครับ ตื่นไปเด็กน้อยมื้อนี้ เอ้ย ผู้ใดนอน นอนอยู่นี่นอน มันตื่นสวยแต่อื้อ อยู่เหยียดข้าน อุ่นดีเดียวกละ เอ้ย พี่กับน้องนอนนำกันพุ่น เสียงผู้สาว เสียงน้องสาวล่ะ เอ้ย เอ้ย อยู่ ออกมา ออกมา ไป ไป โอ้ย เหยียดข้านหลายบักโคน โอ้ ลมเย็นเอ้ย โคน ไป ไป ตื่น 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 เป็นบ่าวตื่นสวยเว้ย ไป ไป มึงพอไปเอาน้องออกก่อน ยิงไอ้ยิง ยิงไอ้ยิง เย้ย ให้แต่สัว ให้แต่สัว พอไปปล่อยไอ้ก้อนก็ให้เว้ย ไป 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 ไปแล้ว พูด อาดลาดแล้วพี่น้องเอ้ย สามทหารเสือได้เวลาตื่นแล้ว อุ่นเสร็จแล้วเพิ่น เดี๋ยวอีหมูออกคอกก่อน สวัสดีค่ะ ทรายเด้อจ้า เดี๋ยวมื้อนี้สิมาต้มกบป่นสู่แม่ตู้กิน สวัสดีจ้า มื้อนี้แม่ตู้อัน พ่อใหญ่รุ่นบ่อยู่ พ่อใหญ่รุ่นไปธุระอยู่ บ่ทันกลับมา ก็เลยสิพากันเฮ็ดแนวกินถ่า อันน้ำเดือดแล้ว จ้า ใส่ นี่น้ำต้มปลาแดกกับบักพริกดิบ มื้อนี้ป่นกบใส่พริกดิบสูตรพ่อน้อยสูตรผู้ไทยให้กินจ้า น้ำเดือด เอากบ ลงไปต้มจ้ะ เดี๋ยวต้มกบไว้แล้วทรายสิไปเก็บผักมาไว้ถ้ากินกับป่น นั่นจังใส่ผักหอมแม่นบ่น้องทราย จังมาเบิ่งอีกเทื่อหนึ่งเด้อ เอาไปเอากัน แม่ตู้สิเฮ็ดอีหยังน้อ ใส่จิโป่ม ใส่จิโป่ม ใส่แกงใส่หน่อไม้ส้ม จิโป่มเป็นคนมา เทกัน แม่เคยกินจักเทื่อบ่ แกงจิโป่มใส่หน่อไม้ส้ม บ่เด้น้องทราย มีแต่ป่นกับอันคั่ว อันทอด จ้ะ อยู่บ้านทรายน่ะแกง แกงใส่หน่อไม้ส้ม จ้ะ บ่เคย เออ เดี๋ยวทรายสิเฮ็ดสู่กิน บ่เคย นี่แหละ แม่ไปก่น โป่มเลย โอ้ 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 ออก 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 เดี๋ยว จ้ะ เดี๋ยวให้แม่ตู้ใส่ขี้จิโป่ม ใส่ขี้โป่มก่อน เอามากินนำกันเด้อ แกงใส่หน่อไม้ส้มจ้ะ จ้ะ หน่อไม้ส้มมีอยู่หั่น ใส่กระปุก จ้ะ เสียปั๊มมาให้ เสียปั๊มมาฝาก โอ้ย โอ้ย ไปแล้ว ไปแล้ว แม่ แม่ เอา เดี๋ยวให้แม่ตู้ใส่ขี้จิโป่มกันเด้อจ้ะ จังมาเบิ่งอีกเทื่อหนึ่งเนาะ สวัสดีครับ ผมตั้มแอดมินอีสานบ้านหนองน้อยครับผม พอดีมื้อนี้ออกมากินข้าวนำพ่อนำแม่ครับ พอดีพ่อใหญ่รุ่นบ่อยู่เนาะแม่เนาะ ไปเอาหมูหันอยู่ ตั้มกับทรายกับแม่ตู้ก็สิพากันเฮ็ดแนวกินครับ พอดีเมื่อกี้ครับ เอาโทรศัพท์อยู่ครับผม เนี่ย ไปเอา เมื่อกี้หมูมาเฮ็ดหมูหัน หัวต่ำๆ มันขอบเถียงนาแม่ตู้ แต่ว่ามันต่ำสิเป็นลม แม่ต่ำมื้อหนึ่ง เพิ่นว่าแม่สิได้ไปหาหมอคือกัน อ่ะ สิพาพ่อแม่พี่น้องเฮ็ดแนวกินนะครับ ระวังเด้อ ผู้ใดมาเถียงนาหน่อย ครับ เถียงนามัน นี่น้องทรายคนสวย จะมันสวยค่ะ ลูกสาวพ่อหน่อยซอยเดิม ลูกแม่ปางครับผม จ้า เพื่อน โอ้ย ลมพัดบ่อยๆ ครับผม มื้อนี้เข้าฤดูหนาวแบบเต็มตัวแล้วเนาะทรายเนาะ จ้า ตื่นเช้าขึ้นมานี่ โอ้ย บ่อยากสิลุก ผู้ใดอยากกินแกงหน่อไม้ส้มใส่จิโป่มมาเด้อจ้า หน่อไม้ส้มเสียปั๊ม เอามาฝากบ่ครับ หน่อไม้ส้มเสียปั๊มแซ่บ ใส่ซิมเบิ่งแล้ว อ๋อ แม่น กลมกล่อมมาก กลมกล่อม เดี๋ยวไปเก็บผักมากินกับป่น ครับ ไป ครับ ตอนนี้ก็พาน้องทรายมาเก็บผักเด้อครับเด้อ เก็บผักเก็บหญ้าไปกินกับป่น เก็บผักเก็บหญ้า ครับผม โอ้ น้องทรายคือหน้าขาวเปิ้นๆ ดีนะครับ นอนพอเนาะ นอนพอเนาะ พักผ่อนเพียงพอนี่ครับ ยอดผักเกษตรนอนๆ อยู่ข้างบ้านล่ะครับผม อยู่ข้างบ้านพ่อใหญ่ครับ นี่ครับ อันนี้อยู่ในบ้านนี่ครับผมนี่ นี่ถนนในหมู่บ้านครับผม เอา นี่นะครับผม เก็บได้เรียบร้อยแล้ว ไปเก็บผักกาดอยู่นาน อยู่แปลงผักของอันพ่อใหญ่ไว้ที่ปลูกไว้ครับผม นี่ครับ ไปนาน้อยครับผม ไป ตอนนี้ก็มาฮอดเถียงนาน้อยแล้วครับผม เถียงนาน้อยค่อยนางครับ อันนี้ก็เป็น เขาเอิ้นว่านาน้อยครับผม นาของอันตั้มกับหมู่แม่ตู้นี่ มันจะมีคำนาน้อยครับ นาใหญ่ครับผม นี่ครับผม เป็นบรรยากาศริมสาครับผม มีอู่นอนเล่นครับผม ปกติพ่อใหญ่ก็มันมักมานอนอยู่หม่องนี้แหละครับ ลมเย็นๆ นะ เก็บผักกาดครับผม อันนี้ก็เก็บผักกาด อันนี้เขาเอิ้นว่าผักกาดอีหยังครับทราย ผักกาดหิน ผักกาดนั่นก็ ผักกาดหิน ผักกาดแซ่ครับผม บ้านดำเอิ้นผักกาดแซ่ครับ นี่ครับ กินเข้าไปแล้วมันสิแซ่ กินกับป่นนี่ วาซาบิเมืองไทย กินกับป่นนี่แซ่บขนาดเนาะทรายเนาะ จ้ะ เอา เขาเจ้าหลกฮอดฮากมันเลยบ่ครับ เอา สิเด็ดจังได๋ เอาติ ต้องก็บ่เคยหลกคือกันครับผม โอ้ย เลี้ยงลูกเลี้ยงเมียกุมมันเนาะ ให้เบิ่งแปลงผักครับผม มีผักชีลาว แล้วก็ผักกาดแซ่ที่ปลูกไว้ผสมกันในแปลงนี้ครับผม อันนี้พ่อใหญ่ปลูกไว้นี่ปลอดสารพิษเนาะทรายเนาะ จ้ะ นี่ทราย ทราย ผักอีตู่ครับผม นี่ผักอีตู่สองต้นครับ แต่ว่าบ่แม่นแต่แปลงนี้เด้ครับ พ่อใหญ่ลาวปลูกไว้พู้น พู้นครับผม เต็มนำคูสาเลยครับ บรรยากาศดีนะ บรรยากาศดีมากเลยครับ ดอกบัวสีชมพู น้ำเย็นสบายใส ติ่งหลิงครับ อันนี้ก็น่าจะเป็นปลูกเบี้ยหญ้าไว้มั้งครับนี่ครับ อันนี้คือได้แล้วเนาะทรายเนาะ จ้ะ ใส่ได้หลายบ่ครับ นี่ ปะ ไปเฮ็ดแนวกินต่อเนาะทรายเนาะ ไปกันเถอะ มื้อนี้ขออนุญาตเด้อครับเด้อ มาดำเนินรายการให้พ่อใหญ่รุ่นครับ พ่อใหญ่รุ่นลาวไปหาหมูหันอยู่ครับผม ย้านบ่ทันเพิ่น ก็เลยฟ้าวไปครับผม บอกว่าลูกพากันถ่ายทำโลด โลดเด้อ มันนะ อยากล้างผักในน้ำนี่ พุ่นเอาไปล้างอยู่พุ่นทราย โอ้ลงอีกแล้ว บ่เลิกดอก โดดลงไปโลดทราย ตอนนี้ก็มาฮอดเถียงนาแล้วครับ ทรายกำลังสิเอาผักอีตู่ลงใส่ในหม้อป่นกบครับผม เอาไปตำ มันจังสิหอม สิเฮ็ดป่นกบสู่พ่อใหญ่กินเนาะทรายเนาะ ตอนนี้ก็ต้มกบเปื่อยๆแล้วเนาะทรายเนาะ จ้ะ สิเฮ็ดป่นกบใส่กับพริกหยังก็ใส่ พริกดิบ พริกดิบ นี่ครับผม แซ่บ ๆ กินเผ็ดได้อยู่แล้วเนาะ เอาพริกลงตำก่อนบ่ครับ แม่นจ้ะ ตำพริกให้ละเอียดแล้วก็สิเอากบลงเลยบ่ครับ จ้ะ ต้องใบเอาแต่เนื้อมันบ่ครับ บ่ หมูใบบ่ได้แล้ว ตำ ตำ เพราะว่าทั้งกระดูกเลย เพราะว่า โอ้ มันเป็นกบอ่อนเนาะ ใช่เนาะ จ้ะ นี่ใส่เอาให้พ่อแม่พี่น้องเบิ่งนะครับ เดี๋ยวเอาอันนี้มันออกก่อน ขาต่วยมัน นี่ ใส่ไปเลย ทางพุ่นกะแม่ตู้กะกำลังเฮ็ดหยังอยู่น้อแม่ตู้ ตั้งหม้อไว้ถ่าน้องทรายคือเก่าน่ะ เฮ็ดเมนูแกงหน่อไม้ส้มใส่กับขี้ปมครับผม มื้อนี้ใส่เป็นเชฟ กำลังใจ แม่ตู้มาให้กำลังใจบ่แม่ตู้ กบอ่อนเอาหมดตำ มื้อคืนนอนอยู่ทุ่งนาเป็นจั่งใดแม่ตู้ บรรยากาศ บรรยากาศเย็นดี มื้อคืนพ่อกับแม่นอนอยู่ทุ่งนาครับผม ว่าสิไต่ขี้ปมบัดนี้ ขี้ปมเซาฮ้องสว่าสูบน้ำแล้ว อีหลี เลยบ่ได้ไต่ เลยไปคนเอา ครับ นี่ ตาแซ่บบ่ครับพี่น้องครับ โอ้ย หอมปลาแดก โอ้ หิวข้าวแล้วครับผม ตำให้มันละเอียดเลยบ่ครับทราย จ้ะ จะให้กระดูกมันมนจังหน่อย อ๋อ แต่ว่าอันนี้คือมันกระดูกอ่อนๆ เนี่ยแป๊บเดียวค่ะมัน ครับ ใส่ผงชูรสลงไปครับผม นิดหน่อย โอ้ อุ้ย นิดเดียวหนึ่ง ตำสิถ่วงเฮ็ด นึกว่าแต่ว่าสิบ่ใส่ผักอีตู่นำมาใส่ ใส่อยู่ ใส่เพื่อความหอมครับผม คันไปตำตอนนั้นมันก็มนหมดแล้วเนาะ น้ำมันบ่ครับ จ้ะ เฮาอย่าเพิ่งใส่น้ำปลา เฮาใส่น้ำอันนี้มัน น้ำต้มปลาแดก แม่น แม่ตู้ มีคนโทรมาแม่ตู้ นี่ ใส่น้ำเข้าไป เอา อุดตัว แข็งๆ เดี๋ยวเอา เอาพอดีครับผม ป่นอุจุ จักวะ จั่ว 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 โอ้ โห เขียนโพด เขียนโพด น้ำลายไหล น้ำลายไหล เอาน้ำใส่อีกจักหน่อยหนึ่ง อีกครึ่งหนึ่ง น่า เออ อวดตัวแล้ววะทีนี้ครับ ใส่มาเห็นบ้างเนี่ย ตัว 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 มึ้ย หอมพี่น้อง เด้อ ตาแซ่บมากเลยครับ ใส่น้ำปลาลงไปนำครับผม จางนิดนึง จางนิดนึงบ่ครับทราย จ้ะ แต่ว่าคันถ้าบ่จางก็คือบ่ต้องใส่เนาะทรายเนาะ แม่น เพราะว่ามันจะมีความเค็ม ความหยังของปลาแดกอยู่ในน้ำมันแล้วครับผม โอ้ย จะแซ่บคักขนาดนี้ครับ ป่นกบหน่อยครับผม อ่ะ ชิม ฮะ ชิม ทรายลองชิมมึงนะ เอา ถ้าชิมหรอบ่ ชิมมึงก็ได้ บ่ได้เอา นี่ครับ ไปนำ แซ่บ หอมครับ โอ้ ไปพี่น้องครับผม เดี๋ยว ต้องตักใส่จานเลยกะ โรยผักหอมอีกเด้อ ปะทุ นี่ ป๊าด กะแซ่บคักขนาดเลยครับ นี่ มีตอนพริกดิบนำพร้อมครับ ป่นกบสูตรผู้ไทยเด้อ โอ้ย สูตรน้องทรายครับผม เอ้า อีหลีเด้อ แม่นบ่ทราย อยู่บ้านน่ะ มีเอสเซอร์พริกแจ่วผงเลยเด้ แจ่วโคม ใส่แต่อันแจ่วพริกดิบบ่ครับ แม่น เสิร์ฟแต่พริกดิบ อ่ะ มาที่นี่ พ่อเอ้ย พ่อน้อย มื้อนี้ทรายเอ็ดป่นกบสู่ โอ้ น้ำปลา ปู่กับย่ากินเด้อ ครับ ขั้นตอนสุดท้าย เอ้ย เผลอเยอะกะมาเด้อ ผู้ใดอยากกะมาเด้อครับ แก้ว ครับผม โอเค นี่ครับ จ้า นี่ ตาแซ่บบ่ครับ ข้าวเหนียวฮ้อนๆ คุยปั๊ว กินกับผักกาดแซ่นี่ เดี๋ยวไปเฮ็ดแกงหน่อไม้ส้มใส่จิโป่มให้แม่ตู้กิน ปะ แกงง่ายๆ ที่จิโป่มบ่สุกยาก แม่นบ่แม่ตู้ แม่น อ่ะ ทรายเฮ็ดจั่งใดต่อล่ะครับ เดี๋ยวต้มน้ำ อ่ะ ใส่หัวขิงไคไป หัวขิงไค เดี๋ยวไปตำบักพริกมาใส่ ปรุงน้ำปลาแดก ผงชูรส หน่อไม้ส้มใส่ เสร็จ คือหายแล้วครับ หิวข้าว ใส่ตำพริกดิบลงไปครับผม หน่อไม้ส้ม อันนี้ทรายล้างน้ำหนึ่ง ก็ทรายซิมเบิ่งแล้วมันบ่ได้เค็มคักนะ อันนี้เฮาบ่ต้องรอน้ำเดือดก็ได้แม่นบ่ครับ แม่น ใส่ลงไปเลยพร้อม จ้ะ พร้อมกันเลยแม่นบ่ครับ แต่ว่าให้มันเดือดอีกรอบหนึ่ง หน่อไม้ส้มสุก เฮาก็เอาจิโป่มใส่ กับปรุงกับเป็นอันเสร็จพิธีเลยแม่นบ่ครับ แม่น นี่ไหมครับผม ได้รับเกียรติจากแม่ตู้ครับผม เป็นผู้ดังไฟให้ครับผม คนดัง เบิ่ง คนดังครับ คนดัง ไฟ ครับ เอาหน่อไม้ใส่เลย เดี๋ยว หน่อไม้ดำ ตู้เย็นน้ำลูก หลังจากเอาหน่อไม้ใส่อ่ะ กับปรุงทันทีเลยครับผม ใส่ผงชูรสไปทัพพีหนึ่งครับ บุ้ย ใส่หลาย ปลาแดกลงไป จักสองทัพพีบ่ครับทราย จ้า หิวข้าว หิวข้าว มือสั่น รอให้มันเดือดอีกเทื่อหนึ่ง เฮาก็ใส่จิโป่มมันเด้ ใส่หยังลงไปล่ะครับทราย ลูกโดดเบา ๆ โอ้ เบาๆ นี่ เบิ่งแน่ ตอนบักใหญ่ครับ เพื่อพ่อรุ่นอยากซด เกลือนิดนึง เกลือไอโอดีนครับ จ้ะ เครื่องปรุงในนี่สิมีเกลือ ผงชูรส น้ำปลาแดก เดี๋ยวเฮาอย่าเพิ่ง เดี๋ยวทรายบอกก่อนว่า บางคนแกงหน่อไม้ส้มเพิ่นก็สิแบบ เพิ่นก็สิว่าใส่ปลาแดกแล้วมันเหม็น แต่ว่าทรายว่าใส่ปลาแดกแล้วมันแซ่บ มันนัว คันบ่ใส่บ่แซ่บ จ้า บ่เหม็นพร้อม ครับ เอาตามทรายล่ะครับ จ้า ครับ โอ้ ตอนนี้ก็หน่อไม้ส้มเดือดได้ที่แล้วครับผม ถึงเวลาจะใส่จิโป่มลงไปแล้วครับ จิโป่มมีน้อยใช้สอยอย่างประหยัด จิโป่มแม่ยายตู้ไป ก็แซ่บ เฮ็ดไปขุดมาสู่กินครับผม แม่อุตส่าห์ไปขุดให้ ตอนนี้ก็พอปรุงลงไปใส่ครับ ต้องรอจิโป่มมันสุกก่อนแม่นบ่ครับ แม่น อ๋อ ครับผม ซ้อมลงไป โอ้ ปวดหัวเดี๋ยวมันจะแซ่บกว่านี้ แกงจิโป่ม ใส่ผักอีตูจ้ะ แม่ก็บ่เคยกิน ทรายก็เฮ็ดเทื่อแรกเนาะ สิเป็นจั่งใดเด้อ มันจะแซ่บตัวน้องทรายสีสันแหม ค่ะ มากินนำกันเด้อ แฟนคลับสู่หม่องสู่บ่อน แกงจิโป่มใส่หน่อไม้ส้ม จ้า วันนี้แม่ตู้สิซิมแล้ว แล้วซิมเลยบัดนี้ แซ่บน้องทราย พอดีแล้วเนาะจ้ะ หน่อไม้คือส้มพอดีแท้เนาะ ส้มจีน้อยเนาะ หน่อไม้ส้มเพิ่นแซ่บอีหลี เดี๋ยวน้องทรายซิมบ่ บ่ ให้แม่ คันแม่ว่าแซ่บ แซ่บแล้ว จ้ะ แซ่บแล้ว โอ้ย เดือด อ้วๆ อ้วๆ จ้ะ ไป มากินข้าวนำกันเด้อ จ้า สวัสดีค่ะ สวัสดีจ้า มาเด้อ มากินข้าวเด้อมื้อนี้ ป่นกบ สวัสดีครับ แกงหน่อไม้ส้ม ให้ตำรังเต็มๆ ซะเนาะแม่เนาะ บัดนี้เนาะ ได้ นั่งเลย มาเด้อครับ พ่อแม่พี่น้องครับ กินข้าวครับ พ่อใหญ่รุ่นไปทางไหนเนี่ยพี่ตุ๊ พ่อใหญ่รุ่นติดประชุมจ้ะมื้อนี้ ติดประชุมเกี่ยวกับอันเรื่องลงทะเบียนสัตว์เลี้ยงครับผม เลยบ่ได้มาครับผม นะ บอกว่าจ่งไว้ถ่าพ่อเด้อ จ่งไว้ถ่าเรียบร้อยแล้วครับ ลงทะเบียนแบบว่า ถ้าสัตว์เป็นหยังเพิ่นก็สิซ่อยเหลือจั่งซี้แหมอ้าย เลยต้องไปลงทะเบียนไว้ แซ่บบ่ แซ่บครับ แซ่บติอ้าย แม่กินเบิ่ง แกงหน่อไม้ส้มใส่จิโป่ม แซ่บบ่ แซ่บคักเด้แม่ตู้ มาเด้อแฟนคลับ อย่าว่าจังซั่นจังซี่ดอกครับ เดี๋ยวขออนุญาตซด คือหม่องคือบ่อนมาเด้อจ้า ยังหอมเลยครับ ซดตอนมัน นั่นละ ป่นกบหน่อยครับผม เด้อจ้า แซ่บอีหลี แกงจิโป่มใส่หน่อไม้ส้ม แม่บ้านก็เฮ็ดจังซี่เด้ ขอบคุณหน่อไม้ส้มจากเสี่ยปั๊มเด้อ แซ่บอีหลี เสี่ยปั๊มเอามาจากทางไหนแม่ตู้ เอามาจากบ้านอ้ายมาฝาก อ๋อ เนี่ยได้แบ่งให้ปุ้ยเจ้าผักไปนำ เออ น้าปุ้ยก็พากินข้าวแล้ว กำลังปลูกผัก พากันเฮ็ดแปลงผัก แม่น เฮ็ดแปลงผักสวนครัวแม่ตู้ จำใส่คุยคน คุยเล่นน้องใส่ปะดุน แม่ตู้บ่ต้องจ้ำ แม่ตู้ก็คุยเอาเลย มันสิบ่เหมือนแม่ คุยคำใหญ่ๆ กินข้าวเช้านำพ่อนำแม่ครับผม แซ่บๆ พ่อบ่อยู่ซ้ำ พ่อติดประชุม ธุระด่วน อันนี้บ้านเฮาเอิ้นว่าผักอิหยังนี่แม่ตู้ ผักกาดแซแม่นบ่ มันมีหลายผักกาดเนี่ย ผักกาดเขียวปี ผักกาดแซ อันนี้ผักกาดแซเอาไว้กินกับป่นนี่แซ่บ ผักกาดดอก หมู่หนึ่งผักกาด มันสิเป็นดอกยังเออจ้ะ ครับ อยู่บ้านเฮาก็หนาวแล้วนะแม่เนาะ มาเด้อ พ่อน้อยแม่ปางมากินแกงหน่อไม้ส้ม ฝีมือน้องชายครับ แกง พ่อมื้อนี้ใส่สูตรพ่อหมดเลยเด้นี่ แกงแซ่บอยู่ แซ่บเนาะแม่ แซ่บ ส่วนมากแม่บ่เคยแกง แม่สิมีแต่ป่นกับอัน ป่นกับอัน คั่ว ถ้าว่ากินซดอันแกงหน่อไม้ส้มเด้อ มันส่วงนะ แม่นบ่ใช่ แกงเดียว มันเป็นฮ้อนวุบๆ วับๆ รถเกี่ยวข้าวมาแล้ว เพิ่นไปเกี่ยวข้าวนาผู้ใดล่ะแม่นะ เป็นนาผู้ใด มาแต่ไส ป่นกบ คุย ป่นกบเป็นไงแม่ แซ่บบ่ แซ่บ นั่งกินกับพ่อรุ่นสองคนเหงาบ่แม่ บ่มีเวลาเหงาดอก มันใช่เบิ่งกับพ่อรุ่น รถบึ้บบึ้บแล้ว โอ้ย กินข้าวเป็นตาแซ่บอีหลีเด้ เพิ่นเฮ็ดหน่อไม้ส้ม เพิ่นเฮ็ดน้อยๆ เนาะ น้องชายเนาะ อัน คนเพิ่นสิฝานใหญ่ๆ อันนี้เพิ่นเฮ็ดฝอย ๆ เมื่อวานไส้ก็สับจังซี่ เด้ สับหน่อย คุยเอาไหมโต้คุยเอา จ้ำน้ำมันจังนัวแหม โอ้โห แต่มักจ้ำ เนี่ยสดกี่ป้วมไหมโต้นี่ ตั้งนี้มักสด ใส่ป่นปลาให้ตำกินอยู่ห้องตำสดฮอดป่น แม่ตู้เห็นว่าที่พ่อน้อยเล่าได้อันปลาลุ่มแม่ตู้ตำกินป่นปลาอยู่ 3 มื้อครับผม ย่างไปติ พ่อน้อยเล่าต้มใส่ปลาแดกไว้แล้วครับ พ่อไปกินอยู่ขอนแก่น ต้มไปเลยวันเถาะ จ้ะ ยังมื้อแลงใส่กับป่นให้มื้อละโตสองโต แม่ว่า กิน 3 มื้อแม่ตู้ แม่ว่ามันย่างไปมันป่นแม่นต้มไปเลย คันป่นไปมันจะบ่ได้ มันสิเก็บบ่ได้ปลา ต้มใส่น้ำปลาแดก เอาพริก เอาอีตูไป อันคลิปนี้ก็ขอบคุณแฟนคลับเด้อครับเด้อที่กดติดตามนะครับ กดไลค์กดแชร์ แล้วก็เป็นกำลังใจให้ช่องอีสานบ้านดงน้อยครับผม จังใดก็มื้อนี้ก็เอาไว้ส่ำนี้ก่อนเด้อครับเด้อ ขอบคุณหลายๆ ครับ จ้า มื้อนี้พ่อใหญ่รุ่นบ่อยู่ครับผม ครับผม บ่ค่อยมีคนเว้า ครับผม ขณะกำลังกินข้าวอยู่ครับผม น้องชายก็กำลังกินข้าวกับแม่ตู้อยู่ พอดีมีแฟนคลับมาเยี่ยมมายามครับผม นี่ครับผม โอ้ ป้ายทะเบียนกาฬสินธุ์ สุดยอดเลยครับ มาแล้ว แฟนคลับมาแล้วครับ สวัสดีครับ สวัสดีครับผม สวัสดีครับ มากินข้าวนะครับเด้อ โอ้ เอาแบบนี้ เอาแบบมา กาแฟ กาแฟ พ่อใหญ่รุ่นบ่อยู่เจ๊ พ่อรุ่นไปลงทะเบียนอยู่ครับ เดี๋ยวมาครับผม สวัสดีนะครับ โอ้ มีน้องหน่อยมานำครับผม โอ้ บ่ได้ซื้อหยังมากินหยังวะ ครับ เป็นหยังวะ เป็นหยัง มากินข้าวนำกันนะครับอ้าย ครับ นี่ครับ นี่กำลังเห็นแล้ว กำลังกินข้าวพอดีนะครับ คลิปนี้ครับ แม่ตู้ แม่ตู้ได้อุ้มหลานแล้ว ผู้หญิงผู้ชายเหรอครับ หญิง โอ้ยเนาะ เอา ไอ้ว่า จ๊ะเอ๋ จ๊ะเอ๋ ว่าให้ว่าหยังเด้อเนาะ พี่น้องครับผม เดี๋ยวรอชมคลิปหน้าเด้อครับเด้อ อุ้ย อารมณ์ดีแท้ สวัสดีค่ะ สวัสดีค่ะ โอ้ย บ่ได้ว่าสิมาซ้ำ ครับ ไปซื้อนมอยู่โลตัส เขาอยากมาเลยมา มานั่ง นะ